సాయిరామ్. నేను మీ విశ్వకర్మ వాస్తు యూట్యూబ్ ఛానల్కి స్వాగతం. భోజనం చేసేటప్పుడు అంటే భోజనం అంటే బ్రేక్ఫాస్ట్ కానీ భోజనం కానీ రాత్రి డిన్నర్ కానీ ఎప్పుడైనా ఎటు ఫేస్ చేస్తూ కూర్చొని తినాలి అని చాలామంది అడుగుతూ ఉంటారు. ఇప్పుడు ఈ రోజుల్లో అందరూ డైనింగ్ టేబుల్ పైన కూర్చొనే తింటున్నారు. ప్రతి ఇంట్లో డైనింగ్ టేబుల్ అంటూ ఉంటుంది. డైనింగ్ టేబుల్ లేకపోతే పరుగు పోద్ది. స్టాటస్ సింబల్ అది డైనింగ్ టేబుల్. కానీ ఇప్పుడు కొంతమంది కనబడుతున్నారు అక్కడక్కడ టీవీ ముందు కూర్చొని తింటారు. అఫ్కోర్స్ ఇప్పుడు ఈ రోజుల్లో టీవీ కూడా ఎవరు చూడటం లేదనుకోండి. ఎవరి రూమ్లో వాళ్ళు మొబైల్ ఫోన్ చూసుకుంటూ తింటున్నారు. లేదా డైనింగ్ టేబుల్లో లేదా కింద కూర్చుంటే కూడా తినేటప్పుడు ఇలా మొబైల్లో ఉంటుంది ఫేస్. రీల్ చూస్తారో వీడియోస్ చూస్తారో ఏం చూస్తారో వాళ్ళకే తెలియాలి. కానీ ప్రతి వాళ్ళు మాత్రం అలా చేతిలో ఫోన్ పట్టుకునే తింటూ ఉన్నారు. ఎక్కడైనా ఒక 10 మంది క్రౌడ్ ఉన్న దగ్గర చూడండి, గమనించండి, ప్రతి వాడు ఆ మొబైల్ ఫోన్లో ఉంటాడు. ఒక్క 5 మినిట్స్ అలా ఖాళీగా ఉంటే పిచ్చెత్తిపోతుంది వాళ్ళకి. నేను ప్రయాణం చేసేప్పుడు ఫ్లైట్స్లో ఎయిర్పోర్ట్లో గమనిస్తుంటాను. నేను ఎయిర్పోర్ట్లో ఎంతమంది ఉంటారు ఫ్లైట్స్కి? ఇప్పుడు ఏ ట్రాఫిక్ ఎక్కువైపోయింది కదా. ఫ్లైట్ అనౌన్స్ అయ్యే ముందు మనం అక్కడ చెక్ ఇన్ అయిపోయి లోపలికి అయిపోయి ఉంటాం కదా, అక్కడ కూర్చున్న వాళ్ళు ప్రతి ఒక్కరి చేతిలో మొబైల్ ఉంటుంది. ఎవరు కూడా ఫ్రీగా అసలు ఉండరు. మన పక్కన ఏమవుతుంది, మన ఎదురుగా ఏమవుతుంది, పక్కన ఎవరు వచ్చి కూర్చున్నా కూడా చూడరు. అస్తమానం ఇంతే. సో అలాగే భోజనం చేసేటప్పుడు కూడా అంతే, ఇలాగే పట్టుకుంటారు. ఎక్కడైనా హోటల్లో ఉంటే ఏదో ఫ్యామిలీ ఉంటే మాట్లాడుకుంటూ తింటారేమో, కానీ ఇంట్లో ఉంటే మాత్రం అందరు కూడా ఫోన్ పట్టుకునే తింటారు. సో ఇక్కడ విషయం ఏంటంటే భోజనం చేసేటప్పుడు మనం ఎటు ఫేస్ చేస్తూ కూర్చొని తినాలి. భోజనమే కదా మనకు శక్తి ఇస్తుంది. లోపలికి వెళ్ళి శక్తిగా మారి మనకు శక్తిని ఇస్తుంది. మనకు శక్తి ఉంటే మనం ఆరోగ్యంగా ఉంటాం. భోజనం బాగా నమిలి సలైవంతా కలిసిన తర్వాత మింగాలి, అది ముఖ్యమైనది. కానీ గబగబా తినేసాం, టైం అయిపోయింది, ఇలా చూసుకుంటూ తినేసాం, వెళ్ళిపోవాలి. రేస్ విత్ ద టేబుల్, అందరూ అంతే కదా. సమయానికి వచ్చి టేబుల్ పైన టకటక ఇలా మింగేసి పారిపోవడం, అబ్బా తిన్నాము అనిపించుకోవడం. కడుపు ఒక జిప్ ఉంటే బాగుండదు, అలా జిప్ ఓపెన్ చేసి లోపల వేసేసి వెళ్ళిపోవచ్చు. ముందు టెక్నాలజీ అది కూడా వస్తుందేమో. కడుపుకు ఒక జిప్ అలా ఓపెన్ చేసి లోపల పడేసి వెళ్ళిపోవడం, లేదా ఊరికే ట్యాబ్లెట్స్ వస్తాయేమో. ఈ కూరగాయలు వండుకోవడం అప్పుడేం ఉండదు, ఊరికే అలా ట్యాబ్లెట్స్ వేస్తే సరిపోద్ది. అదే శక్తి. ఎక్కడైనా భోంచేసేటప్పుడు యాక్చువల్లీ పద్ధతి ఏంటంటే చాదస్తం అంటారు. ట్రెడిషనల్ అంటే చాదస్తం అంటారు, కానీ అది సైన్స్. అది ఏన్షియన్ సైన్స్. ఒక పీట పైన, చెక్క పీట పైన కూర్చొని తినాలి, భూమి కొంచెం పైకి, కాలు అలా మడుచుకొని కరెక్ట్గా భోంచేయాలి. ఏమి చూడకుండా హాయిగా భోజనం పైన ఇంట్రెస్ట్గా భోంచేయాలి. అప్పుడే ఒంటికి పడుతుంది అది. ఇక్కడ టీవీ చూస్తున్నాం, మొబైల్ చూస్తున్నాం, ఏదో హడావుడిగా తింటున్నాం, కడుపు నిండుతుంది కానీ ఒంటికి పట్టదు. అందుకే ఇప్పుడు అంతా గ్యాస్ట్రో ప్రాబ్లమ్స్, అందరికీ డైజెస్టివ్ ఇష్యూస్, ప్రతి ఒక్కరు కూడా డైజెస్టివ్ ఇష్యూస్, మెయిన్ అదే ప్రాబ్లం. ఎవరు కూడా ఇష్టంగా మనస్ఫూర్తిగా ఇంట్రెస్ట్ పెట్టి తినట్లేదు, ఊరికే మొబైల్ చూస్తూ అలాగా లోపల వేసేస్తున్నారు అంతే. సరే, ఇప్పుడు డైనింగ్ టేబుల్ పైకి వచ్చాం. డైనింగ్ టేబుల్ పైన చైర్ పైన కూర్చుంటే కాలు కింద తగలకుంటే పైన పెట్టుకుంటే మరీ సంతోషం. అర్థం కావకూడదు భూమికి. అలా కాలు పైన పెట్టుకుంటే నామూసి. ఇప్పుడు సో ఇంట్లో తింటున్నా కొంచెం కాలు పైన పెట్టుకొని తూర్పుకి అభిముఖంగా, అంటే తూర్పు ఫేసింగ్ కూర్చొని భోంచేయాలి. అది ఫస్ట్ ఆప్షన్. సెకండ్ ఆప్షన్ వెస్ట్ ఫేసింగ్గా కూడా కూర్చొని భోంచేయచ్చు. సౌత్ ఫేసింగ్ థర్డ్ ఆప్షన్. నార్త్ ఫేసింగ్ తినకపోతే బాగుంటుంది. కానీ ఒక డైనింగ్ టేబుల్ పైన అందరూ కూర్చొని ఏం చేస్తాం, అన్ని దిక్కులు అందరూ కూర్చొని తింటారు. సరే, ఎప్పుడో ఒక అకేషన్లో తింటున్నాం, ఓకే. మనం ఇంట్లో భోంచేస్తున్నాం, సో ఇలా పాటించి భోంచేస్తే బాగుంటుంది. కానీ ముఖ్యమైనది ఏంటంటే టీవీ కానీ మొబైల్ కానీ ఏది కూడా చూడకుండా భోంచేస్తే అప్పుడే బాగుంటుంది. తినేది ఒంటికి పడుతుంది. బాగా ఆకలైనప్పుడే భోంచేయాలి. కానీ ఇప్పుడు టైం అయింది, 12 అయింది, అయ్యో నేను వెళ్ళిపోవాలి, తినేసి వెళ్ళిపోతే పని అయిపోద్ది అని భోంచేస్తే అన్నీ ఆరోగ్య సమస్యలే.
బాగా ఎప్పుడు ఆకలి అవుతుంది? ప్రతి వారికి ఒక ఆకలి అంటూ అవుతుంది. కానీ బాగా ఆకలి అయినప్పుడు ఎంతమంది భోజనం చేస్తున్నారు? చాలా తక్కువ మంది. అయ్యో ఇప్పుడు టైం అయింది 1 అయింది నేను భోజనం చేయాలి అంతే. భోజనం చేయడం ఆకలి అయిందా లేదా కాదు. జఠరాగ్ని ఎప్పుడు ఉంటుంది? 12 to 1 వరకు జఠరాగ్ని ఉంటుంది కడుపులో. అగ్ని, ఆ అగ్ని అప్పుడు అరుగుతుంది. అప్పుడు నీళ్ళు తాగకూడదు, చల్లబడిపోద్ది. చక్కగా కూర్చొని ఏమి చూడకుండా డిస్ట్రాక్షన్ లేకుండా భోజనం చేయాలి. తర్వాత దిక్కులన్నీ పాటిస్తే బాగుంటుంది. కానీ ముందే దిక్కులు పాటిస్తున్నావు, కానీ తినేది మాత్రం ఇలా మొబైల్ చూస్తూ తింటున్నావు, బాగోదు, ఆరోగ్యం చెడిపోతుంది. అందుకే అందరికి కూడా ఇప్పుడు డైజెస్టివ్ ఇష్యూస్. అసలు మనం బాగా ఆకలి అయినప్పుడే తినాలి. కానీ ఎంతమంది బాగా ఆకలి అయినప్పుడు తింటున్నాం? ఎందుకంటే జఠరాగ్ని కడుపులో అప్పుడే అగ్ని ఉంటుంది. జఠరాగ్ని ఎప్పుడు ఉంటుంది? 12 to 1, మధ్యాహ్నం 12 నుంచి 1 గంట వరకు అలా జఠరాగ్ని ఉంటుంది. ఆ టైంలో తిన్నామనుకో అన్నీ అరిగిపోతాయి, రాళ్ళు తిన్నా అరిగిపోతాయి. కానీ మనకు అప్పుడు ఆకలి అవ్వదే. ఎందుకు కారణం? బ్రేక్ఫాస్ట్. ఇప్పుడు ఏం చెప్తున్నారు అందరు కూడా? మోడర్న్ సైన్స్ ఏం చెప్తుంది? హెవీ బ్రేక్ఫాస్ట్ ఇస్ ద ఫస్ట్ మీల్. సో ఫ్యూల్ అప్పుడే ఎక్కువ వేసేయాలి. సరే ఒప్పుకుంటాను, కానీ ఫ్యూల్ ఎప్పుడు ఉండాలి? ఎంత ఉండాలి? పొద్దున 8 గంటలకు మనం బ్రేక్ఫాస్ట్ చేసామనుకోండి, 12 o'clockకి ఆకలి అవ్వాలి. అవ్వలేదు 2 వరకు ఆకలి అవ్వలేదంటే నువ్వు బ్రేక్ఫాస్ట్ చేసింది తప్పు, ఎక్కువ తినేసావు. నువ్వు పొద్దున 8 గంటలకు బ్రేక్ఫాస్ట్ చేస్తే నీకు కరెక్ట్గా 12:30, 1కి ఆకలి అవ్వాలి, అలా తినాలి. అది కరెక్ట్ బ్రేక్ఫాస్ట్. నీకు ఆకలి అవ్వలేదు 12 to 1 వరకు అంటే నువ్వు ఎక్కువ తిన్నావు, దట్స్ రాంగ్. సమస్యలు వస్తాయి, ఆరోగ్య సమస్యలు. సరే కరెక్ట్గా టైంకి అలా ప్లాన్ చేసుకొని బ్రేక్ఫాస్ట్ తిన్నాం, కరెక్ట్ 12 to 1 వరకు మనకు ఆకలి అయింది, బాగుంది. మధ్యాహ్నం తిన్నాం, భోజనం చేసాం, మళ్ళీ ఎప్పుడు ఆకలి అవ్వాలి? 7 to 8 మధ్యలో ఆకలి అవ్వాలి. అసలు లెక్కకి సూర్యాస్తమైన లోపల అవ్వాలి. ఇప్పుడు ఎవరికి అది వీలు అవ్వదు కాబట్టి కొంతమంది తింటున్నారు అలా జైనిజంలో, కానీ మనకు కొంచెం అది కష్టం. సో అట్లీస్ట్ మనకు 7 to 8 మధ్యలో ఆకలి అవ్వాలి. మధ్యాహ్నం భోజనం చేసాము, 7 to 8 అసలు ఆకలి అవ్వలేదు అంటే మధ్యాహ్నం తినేది కరెక్ట్ కాదు, ఎక్కువ తినేసాము. అంటే క్వాంటిటీ కాదు, క్వాలిటీ, ఆర్గన్ క్వాలిటీ తిన్నాం. అది హెవీ అంటే ఇంత తినడం కాదు. హెవీ నా సెన్స్లో ఏంటంటే మనకి అరగలేదన్నమాట. ఇది మనం మధ్యాహ్నం తినేది 7 వరకు అరిగిపోవాలి. అప్పుడు మనకు నకరకలు ఆడుతుంది, కడుపు ఆకలి అవుతుంది. మనం అప్పుడు 7 to 8 మధ్యలో తింటాం, అది కరెక్ట్. అప్పుడు ఆరోగ్య సమస్యలు ఏమీ రావు, ఏ మందులు అవసరం లేదు. లంకనం పరమౌషధం అన్నారు ఆయుర్వేదంలో. సో ఇలా మనం 3 meals ప్లాన్ చేసుకున్నాం అనుకోండి, అసలు ఏ జబ్బులు రావు. దిక్కుల తర్వాత ఏ దిక్కు చూస్తూ తినాలి? బాగా ఆకలైన వాడికి ఏ దిక్కు ఉండదండి. నిద్ర సుఖం మెరగదు, ఆకలి రుచి ఎరగదు అన్నారు. దిక్కు తర్వాత చూద్దాం. ముందు ఆకలి ఇలా మనం కరెక్ట్గా ప్లాన్ చేసుకొని భోంచేస్తే ఆరోగ్య సమస్యలు ఏవి రాకుండా ఉంటాయి. సాయి రక్ష.